오늘 F1 잡학사전은 그렇게까지 민감한 내용은 아닙니다. 근데 얘기가 나오니까 F1에 사용되는 서킷의 구분에 대해서 굉장히 공식적인 기준이 뭔가요? 물어보시는 분들이 은근 있어서 질문을 드리겠습니다. 이 얘기를 하는 이유는 이번 경기가 시가지 서킷이라고 불리는 곳에서 하는 건데요. 사실 영어로 시가지 서킷은 아까도 나왔지만 스트리트 서킷이라고 합니다. 그런데 스트리트와 시가지는 번역은 그렇게 했는데 사실 어감이 좀 다르죠. 스트리트와 시가지는 좀 다릅니다. 네. 번역이란 건 항상 그래요. 네. 번역은 의미 전달이 다르게 될 수 있고 그래서 의역을 할 필요가 있을 때가 많은데 자, 이것이 무엇이냐? 스트리트 레이싱 더블 헤더를 앞두고 킹 오브 스트리트가 누구인가? 를 하면서 자세히 보시면 이 이미지 아래쪽에 올해 스트리트 레이스가 8개입니다. 3분의 1이란 뜻이죠. 24경기 중에. 그 중에 5경기를 했고 6경기째 합니다. 이 5경기까지의 포인트 합산은 이렇습니다. 하고 나온 거예요. 그래서 르클레가 2등이에요. 그것도 단 2포인트 차. 노리스 피아스트리 있고 사인스 있고 페레스 있고 러셀 해밀턴. 페레스가 스트리트 킹이라는 이름이 무색하게 별로 안 좋죠. 츠노다 17포인트. 네, 대단하죠? 어쨌든 중요한 거는 스트리트 서킷을 8개로 분류했습니다. 그리고 스트리트 레이싱 더블 헤더에 아제르바이잔 바쿠와 싱가포르 마리나베이를 넣었는데 여기까지는 큰 문제 없죠. 자, 올해 첫 번째 시가지 서킷이라고 했던 제다입니다. 시가지가 맞나요? 스트리트는 맞는 것 같아. 그래 빌딩 있고 여기가 그렇게 막 우리나라 반포동처럼 아파트가 밀집된 그런 데 아니니까 빌딩 몇 개 있으면 시가지 맞아요. 네, 시가지입니다. 시가지 인정. 자, 전국 인정협회에서 시가지 인정. 모나코입니다. 그렇죠. 옆에 집에 발코니에서 사람들이 보고 있네요. 저기 바로 앞에 미라부 거시기 건물들 있어요. 시가지 많네요. 모나코. 자, 바쿠. 러시아어가 시가지라고 얘기해주고 있습니다. 시가지 맞네요. 스트리트이면서 시가지죠. 싱가포르 시가지죠. 이것이 진정한 시가지 아닙니까? 불빛, 어둠이 내리고 이게 시가지지. 라스베이거스, 이거는 이제 실제 나오기 전에 사진이지만 똑같아요. 시가지죠. 이제 업무용 건물이었던 바쿠에서 호텔이 많았던 싱가포르 지나가지고 여기는 카지노 겸 호텔. 라스베이거스 시가지죠. 여기까지는 알겠어요. 시가지인 거를 다 인정했어요. 문제는 그 시가지 리스트에 있었던 다른 애들이 시가지가 이 서킷 바깥쪽에, 그러니까 마치 전용 서킷을 만들어 놓은 것처럼 딱 공원 안에만 서킷이 있는 것 같은데 이거 시가지가 맞나요? 스트리트는 맞는 것 같아요. 왜냐면 이제 일반 도로로 쓰는 곳이니까 스트리트는 맞는 것 같은데 시가지는 좀 아니죠. 그 굉장히 애매합니다. 근데 스트리트란 말도 길에 스트리트 이름을 붙일 수는 있는데 약간은 빌딩이나 이런 건물들이 잔뜩 있는 데를 지나가는 길이라는 의미가 없지 않아 있어요. 그쵸? 자, 그리고 마이애미. 여기는 테니스장을 밀어가지고 만들어서 주변에 주택가가 아주 낮은 주택가들이 옆에 좀 있기는 한데 이거 스트리트로 봐야 되나? 애매하죠? 하드락 스타디움, 마이애미 돌핀스의 홈구장. 저걸 지나간다라고 시가지라고 하는 건 좀 애매하죠. 하지만 구분은 스트리트예요. 여기는 한술 더 뜨죠. 도심 어디 있어요? 빌딩 숲 도심 저기 있죠. 여긴데 이걸 시가지? 그러니까 스트리트 그래 도로로 쓴다니까. 네, 시가지. 애매하죠. 굉장히 애매합니다. 우리말의 문제이기도 한데 영어 스트리트도 완벽하게 맞지는 않아요, 솔직히. 좀 그냥 파크 서킷이라고 하면 안 되나?
막 그런 거 있죠. 뭐 이거 말고도 몇 가지 더 있어요. 그 예전에 라스베이거스 스트립 서킷 말고 예전에 했던 시저스 팰리스 서킷, 시저스 팰리스 그랑프리 했던 거기는 주차장 서킷이죠. 그 다음에 로드 서킷이란 말이 많이 나옵니다. 예를 들어서 여러분들이 위키피디아 같은 데서 F1 서킷의 리스트 같은 거를 검색을 해보시면은 세 가지 분류가 나와요. 스트리트 서킷, 그 다음에 이제 일반 레이스 서킷, 이거는 퍼머넌트 서킷을 말하는 거고 일반 전용 서킷을 말하는 거고, 그 다음에 로드 서킷이 나옵니다. 잠깐만, 스트리트는 뭐고 로드는 뭐야? 그냥 도로 이렇게 번역해버리면 스트리트도 도로, 로드도 도로인데 그렇죠. 번역을 잘못하면 이렇게 우리는 갑자기 슈레딩거의 고양이가 돼버릴 수 있어요. 자, 그거 로드 서킷은 어떻게 번역하나요? 로드 그냥 번역 안 하고 쓰나요? 아니면 도로 서킷? 뭔가 비슷하네요. 로드 도로. 어쨌든 이게 그 유명한 로드 서킷 중에서도 가장 유명한 서킷이죠. 아푸스입니다. 아푸스. 사람들이 일로 막 들어가고 있는데 이게 그 죽음의 벽, 북쪽 벽. 무시무시한 벽을 차가 돌고 있죠. 사람들 여기 가고 있죠. 요거 사람입니다. 사람 여기 5만 명 들어가요. 로드 서킷입니다. 로드 서킷. 아푸스. 이런 거면 저게 로드가 맞나 싶은데 이게 왜 로드라고 할 수 있냐면은 이 아푸스의 이 길 있죠. 여기에 이 길이 아우토반이에요. 지금 아우토반입니다. 아우토반이에요. 아우토반. 로드 그 자체. 아우토반 못 들어보신 분은 없겠죠. 네, 아우토반입니다. 자, 그럼 또 재밌는 게 있어요. 최초의 미국 그랑프리를 개최하기도 했고 세브링 12시간의 무대가 되기도 하고 포드 V 페라리 보면은 몇 번 나오는 서킷이죠. 세브링 인터내셔널 레이스웨이, 이것도 로드 서킷입니다. 자, 로드 이게 참 말하기 힘드네. 혹시나 해서 말씀드리는데 주변에 여기 건물들이 있는 것 같은데 차입니다. 차. 이게 다 차입니다. 차. 캠핑카니 해가지고 차들 와 있는 거예요. 건물이 아니고 조그만 것들 허연 거 다 차예요. 이제 그렇습니다. 그래서 시가지 사이 달리는 거 아니고요. 다음 요거는 이제 젤트베크 에어필드, 레드불링 전에 오스트리아 챔피언십 오스트리아 그랑프리 딱 한 번 했던, 이름에서 느껴지시겠지만 공군 기지였죠. 원래 젤트베크 에어필드에 만들어진 서킷인데 이걸 또 로드 서킷으로 분류해요. 이게 거의 상설 서킷, 전용 서킷 아닌가? 라는 느낌이 아마 드실 텐데 그렇습니다. 그래서 이렇게 애매하다. 자, 이렇게 애매할 때는 뭐다? 다들 나름대로 주관적으로 하면 된다. 싸울 필요 없다. 주관적으로 하시면 되는 겁니다. 비시가지 서킷이라 그래야 되냐? 그럼 저런 서킷들은. 그러면 보통 뭐 코리아 인터내셔널 서킷, 몬짜 이런 데는 뭐라고 불러야 되냐? 전용 서킷이냐? 자, 그래서 화끈하게 여기서 판결을 내려주실 F1 규정님을 모셔왔습니다. 정확히는 FIA 규정이죠. 사실 주관적으로 알아서 하면 되는데 규정엔 뭐라고 돼 있는지 보자 라고 하면은 FIA의 CSI가 있습니다. 제가 이거 자주 말씀드렸죠. 그 중에서 제가 이 어펜딕스, 충수, 맹장 아니고요. 자, 어펜딕스 부록입니다. 자, 이 인터내셔널 스포팅 코드, 왜 이게 CSI냐? 코드 스포르티포 인테르나치오날입니다. 예, 프랑스어로 하면 CSI예요. 그래서 영어로 하는 거 밑에 달죠. 왼쪽은 프랑스어, 오른쪽 영어로 항상 이렇게 답니다. 어쨌든 CSI인데 인터내셔널 스포팅 코드의 어펜딕스 5, 0번 아니고요. 5입니다. 무슨 뜻입니까? A부터 G까지 있어요. 알파벳 순서로 5까지 있는 것 중에 이게 Procedures for the Recognition of Motor Racing Circuits 입니다. 자, 모터 레이싱 서킷을 인식하기 위한, 이게 무슨 뭐 AI가 돼가지고 이걸 인식한다는 게 아니라 그러니까 정한다는 겁니다. 무엇이 모터 레이싱 서킷인가, 모터 레이싱 서킷을 어떻게 정할 것인가를 다 정하는 거예요.
그것에 관한 문서가 되겠습니다. 여기에 당연히 이 얘기가 나옵니다. 정의, 데피니션. 예. 옛날 하스스톤 잘하던 데피니션이라는 선수가 있었는데 죄송합니다. 어쨌든 성이 저랑 종씨여서 기억을 합니다. 어쨌든 이 데피니션 정의를 보면 일단 두 가지로 나눠요. 코스와 서킷. 코스와 서킷이 뭘로 나누는 거냐면은 코스는 이 서킷부터 하죠. 서킷은 패곡선. 이거는 계곡선. 어렵죠? 중학교에 나오는데. 서킷은 돌아서 원위치로 돌아오는 게 서킷이고요. 코스는 안 돌아와도 돼요. 저기로 가면 코스예요. 자, 패곡선, 계곡선입니다. F1은 다 서킷에서 하죠. 몇 바퀴를 돌 건데 코스에서 못 하잖아요. 그래서 F1은 다 서킷입니다. 클로우즈드 코스라고 나오죠. 그래서 자, 서킷 돌아오는 겁니다. 돌아와야 서킷이죠. 그런데 이 서킷을 뭘로 세 가지로 나누냐면 이렇게 나눕니다. 퍼머넌트 서킷. F1은 코스는 빼도 되니까 코스 5는 뺄게요. 퍼머넌트 서킷. 항상 있는 상설 서킷. 세미 퍼머넌트 서킷. 준상설 서킷. 그 다음 non permanent 서킷입니다. 뉴 서킷은 딴 얘기니까 이거 빼고 이렇게 세 가지로 나누면 되죠. 그러니까 뭐예요? 스트리트 서킷, 로드 서킷 이딴 말이 없다. 자, 여기 규정에는 없습니다. 이렇게 정하려 그러면 그딴 표현은 안 쓴다 라고 보시면 되겠습니다. 그러니까 불필요한 걸로 싸우지 말자 라는 얘기죠. 그러니까 니들 하고 싶은 대로 불러라. 뭐 스트리트로 부르려면 부르든가 니 편한 대로 분류를 하든가. 하지만 정식 규정은 퍼머넌트 서킷, 세미 퍼머넌트 서킷, non 퍼머넌트 서킷 이렇게 나뉜다입니다. 이렇게 세 가지. 쉽죠? 한글로 쓰면 상설 서킷, 늘 있는 서킷, 비상설 서킷, 원래 없는데 하는 서킷, 준상설 서킷, 애매한 친구들 이렇게 보시면 되겠죠. 자세한 내용은 아까 그 데피니션에 다 정의가 되어 있고요. 그리고 이 서킷들은 반드시 또 구분을 하는 게 또 있죠. 서킷 라이센스 그레이드가 있습니다. 서킷 라이센스 그레이드라는 게 있는데 이게 뭐냐면 6항에 나옵니다. 같은 문서 6항에 뭐라고 나오느냐, 모든 FIA 라이센스 서킷은 그레이드 1부터 6까지 종류와 타입에 따라 가지고 나눠야 된다 라고 되어 있습니다. 이거는 FIA 승인 받고 돈 내고 따로 등록을 해야 됩니다. 그 기한이 있기 때문에 그렇게 해서 나오게 됩니다. 그리고 요거는 FIA가 정기적으로 서킷 그레이드를 문서로 공유를 합니다. 1번부터 6번까지 있다 그랬으니까 그걸 쫙 리스팅을 해가지고. 궁금한 거 있죠? F1은 어떤 서킷에서 할 수 있나요? 그레이드 1에서 할 수 있습니다. 1등급 서킷에서 할 수 있어요. 그레이드 1. 뭐 자세한 내용은 저 문서 찾아보시면 됩니다. 저한테 묻지 마시고. 영어가 어려우면은 번역기를 돌리시거나 아니면은 챗 GPT 4.05가 거기다가 이 문서 인식을 시켜서 네, 설명해 달라고 하세요. 어쨌든 자, 그레이드 1 서킷이 F1 그랑프리를 열 수 있는 서킷이고요. 그레이드 1부터 6까지 있고 F1에서는 요 1번을 기억을 해야 된다. 한국에 있는 서킷은 영암 코리아 인터내셔널 서킷이 그레이드 1, 인제가 그레이드 2, 용인이 아마 그레이드 2를 하려다가 3였던가 그럴걸요. 네, 그렇습니다. 리뉴얼 한 다음에 그래서 그레이드 3도 좋은 겁니다. 그러니까 4, 5, 6도 있어요. 그러니까 3만 해도 엄청 좋은 겁니다. 그리고 이게 그 그레이드가 맞냐 아니냐는 이 그레이드 문서를 보면 됩니다. 이제 아까 얘기한 한국의 그 새 서킷은 이 문서에 나와요. 나오기 때문에 가끔 안 나옵니다. 가끔 안 나온다는 게 무슨 뜻이냐면 이게 지금 보시면 코리아 인터내셔널 서킷이 뭐라고 나오냐면 코리아라고 나옵니다. 쭉 가보면 2026년 1월 1일까지로 등록이 돼 있죠. 이전에 돈을 내야 됩니다. 그래서 제 기억으로 중간에 한번 안 냈어요. 그래서 한
뭐 기간이 얼마 동안인지 모르겠는데 한 1년 넘게 그레이드 1이 아니었어요. 그랬다가 이제 승인을 받았던 서킷이니까 돈을 내면 다시 됩니다. 그래서 이게 다 보면 한 3년 정도라는 게 느낌이 딱 오시죠. 2024, 25, 26밖에 없어요. 익스파리어리 데이트가. 그러므로 3년마다 등록을 하나 보다. 라는 걸 어느 정도 알 수 있고요. 그리고 용인이나 인제는 이 2, 3에 있다 없다 해요. 역시 돈을 냈다 안 냈다 하는 거죠. 예, 그렇습니다. 이렇게 이 밑에 많아요. 이 밑에 많으니까 궁금하신 분은 찾아보시면 됩니다. FIA가 다 공유를 합니다. 이런 것들은. 그래서 이제 F1과 관련된 서킷의 구분에 대한 건 여기까지 알아두시면 되겠다 라는 말씀을 드리면서 F1 잡학사전을 마무리하겠습니다.